알록달록한 새와 계절이 느껴지는 풍경. 이번 시간에는 나뭇가지 위에서 노래하고 있는 새들을 쉬운 방법으로 표현해 볼 거예요. 아주 간단한 선으로 새를 그리고 계절에 맞게 나무를 꾸며줄 거예요. 봄에는 꽃나무, 여름엔 초록잎이 가득한 나무, 가을은 단풍, 겨울은 눈 내린 나뭇가지를 표현해 계절에 맞게 나무를 꾸며줄 거예요. 오늘 필요한 준비물입니다. 도화지 두 장, 채색 도구, 가위, 풀입니다. 도화지 밑에는 다른 도화지나 매트를 깔고 채색하면 책상에 묻지 않고 깔끔하게 활동할 수 있어요. 활동 방법입니다. 먼저 배경을 꾸며줄 거예요. 새들이 앉을 나뭇가지를 가로로 길게 그리고 색칠해주세요. 도화지 모서리마다 나뭇가지를 그려주세요. 계절감에 맞게 나무를 꾸며주세요. 특히 나무는 한 번에 색칠하는 것이 아니라 다양한 크기의 점을 여러 색으로 찍어서 풍성하게 표현해요. 다른 도화지에 아주 쉬운 방법으로 새를 그릴 거예요. 숫자 22를 먼저 그려주세요. 그 위로 둥근 선을 그려 얼굴, 왼쪽에 둥근 선을 그려 날개와 몸통을, 아래쪽엔 꽁지를 그려주세요. 눈과 새 부리를 그리고 발도 그려주세요. 영상을 참고하여 3마리 이상 새를 그려주세요. 22를 반대로 그리면 새 방향을 반대로 표현할 수 있어요. 배경에 사용하지 않은 색으로 새를 색칠한 후 오려주세요. 새를 입체로 붙이기 위한 받침대도 함께 만들어주세요. 가로 10cm, 세로 2cm의 네모를 그리고 2cm 간격으로 선을 그려 5칸으로 나누어 주세요. 가위로 오린 후 안에 그려진 선을 따라 접어주세요. 제일 끝부분을 겹쳐 풀칠하면 네모 모양이 나와요. 네모를 양손으로 잡고 손가락으로 눌러 받침대 모양을 만들어주세요. 오려놓은 새 뒤에 받침대를 붙이고 받침대에 풀칠하여 배경에 붙여주세요. 이렇게 하면 나무에서 노래하는 새 작품 완성입니다. 새를 붙인 방법처럼 나무도 다른 도화지에 꾸며서 입체로 붙여주어도 좋아요. 오늘도 화이팅입니다.